ఈ సంఘటన నేను విన్నప్పుడు చాలా ఆశ్చర్యపోయాను. మీరు కూడా అదే అనుభూతికి లోనవుతారు. యుద్ధంలో తన భర్త మరణించాడని తెలిసి ఆ భార్య చాలా విచారంలో ఉంది, విషాదంలో ఉంది. అలాంటప్పుడు ఒక స్వామివారు చేసిన తన దివ్య దృష్టి ద్వారా ఆ స్వామివారు చేసిన మహిమ ఆమె ఆశ్చర్యానికి అయ్యేలా చేసింది. ఇంతకీ అంత ఆశ్చర్యగొలిపే సంఘటన ఏమిటి? ఆ స్వామి ఎవరు? ఆ దివ్య దృష్టితో చూసిన ఆ మహత్యాలున్న మహిమలున్న ఆ స్వామి ఎవరు? అన్న వివరాలు ఈ వీడియోలో మీరు తెలుసుకోబోతారు. ఇక లేట్ లేకుండా మనం వీడియోలోకి వెళ్ళిపోదాం. వీడియోలోకి వెళ్ళే ముందు మీరు కష్టజీవి వ్లాగ్స్ ఛానల్ని ఇప్పుడే చూస్తున్నట్టయితే దయచేసి లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే కామెంట్ సెక్షన్ పైన ఉన్నటువంటి హైప్ బటన్ నొక్కి మాకు సపోర్ట్గా నిలవండి. అలాగే సబ్స్క్రైబ్ అవ్వండి, ఆల్ నోటిఫికేషన్స్ నొక్కండి. ఇక లేట్ లేకుండా మనం వీడియోలోకి వెళ్ళిపోదాం. మీ అందరికీ చాలామందికి తెలిసే ఉంటుంది పరమాచార్య గారు, నడిచే దేవుడు, జగద్గురు చంద్రశేఖర్ సరస్వతి స్వామివారు. ఈయన్ని అందరూ నడిచే దేవుడు అంటారు. మౌనంగా ఉంటూ ఎక్కడైనా కానీ, భారతదేశంలో ఎక్కడ పర్యటనకి వెళ్ళినా కానీ నడుచుకుంటూనే వెళ్ళేవారు. అందుకే ఆయన్ని నడిచే దేవుడు అంటారు. మౌనంగా ఉంటూ నడుస్తూ అనేక ప్రాంతాలు తిరిగి ఆయన చెప్పకనే మౌనంగా ఉంటూనే దివ్య దృష్టితోటి మహిమలు మహత్యాలు చేశారు. ఇప్పటికీ భక్తులు ఆయన్ని ఫాలో అయ్యేవారు, అలాగే హిందూ ధర్మాన్ని ఫాలో అయ్యేవారు అందరూ కూడా ఆయన గురించిన మహత్యాలు తెలుసుకుంటూ ఉంటారు. నడిచే దేవుడుగా పేరొందిన ఆయన విల్లుపురంలో, అంటే తమిళనాడులో ఉంది విల్లుపురం, 1894లో జన్మించారు. 1994లో పరంపదించారు. తన అవతారాన్ని చాలించారన్నమాట. అంటే మహాపురుషుల గురించి ఆ విధంగానే మనం మాట్లాడుకోవాలి. ఆయన ఏం చేశారు? హిందూ ధర్మాన్ని అందరూ మంచిగా ఉండాలి, సౌభ్రాతృత్వంలో ఉండాలి, ఆధ్యాత్మిక చింతనతోనే అన్నీ సాధ్యమవుతాయి అని చెప్పేవారు అన్నమాట. ఆయన చర్యలన్నీ కూడా చాలా నర్మగర్భంగా, అంటే చెప్పకనే చెప్తున్నట్టుగా ఉండేవి. ఆయన ఒకటి మాట్లాడినా, ఆయన ఏ చర్య చేసినా కానీ అది దాని వెనక నిగూఢార్థం ఉండేది, మహత్యాలు మహిమలు ఉండేవి. అవి వాటిని తెలుసుకుని భక్తులు ఆచరించేవారు. కంచి పట్టణంలో మీ అందరికీ తెలుసు, కంచిలో జగద్గురు ఆదిశంకరాచార్య పీఠం ఉంది. కంచి కామకోటి పీఠం అంటారు. కంచిలోని ఆ కామకోటి పీఠానికి 68వ జగద్గురువుగా ఈయన సరస్వతి స్వామివారు వేయించేశారనమాట. 1960s 70s ఆ ప్రాంతంలో, అంటే కరెక్ట్గా చెప్పాలంటే 1965లో ఇండియా పాకిస్తాన్, మన భారత్కి పాకిస్తాన్కి యుద్ధం జరిగింది. ఘోరమైన యుద్ధం జరిగింది. అందులో ఎప్పుడు పాకిస్తాన్తో యుద్ధం చేసినా మనదే గెలుపు, అది వేరే విషయం. కానీ ఆ టైంలో ఒక భక్తురాలు కంచిలో జరుగుతున్నటువంటి ఈ పరమాచార్య, అంటే నడిచే దేవుడు అంటారు కదా, నడమడుం పెరియార్ అంటారు తమిళంలో. ఈ నడమడుం పెరియార్ అంటే నడిచే దేవుడు మన తెలుగులో. నడిచే దేవుడు కొలువుదీరు ఉన్నారు, భక్తులతోటి సత్సంగాలు నిర్వహిస్తూ ఉంటారు కదా. ఆ టైంలో ఎవరైతే ఈ తమిళనాడుకి చెందిన ఒక భక్తురాలు ఉన్నారో అక్కడికి రావడం జరిగింది. సరే, భక్తులు అందరికీ కూడా ఇలాగే సత్సంగం పాఠాలు చెప్తూ ఎవరికి కావాల్సింది వాళ్ళు అడుగుతున్నారు, ఎవరికి ఇవ్వాల్సింది ఆయన ఇస్తున్నారు అనమాట. ఏది ఇవ్వడం అంటే ఆయన భాషణ ద్వారా కానీ, ఆయన అనుగ్రహం ద్వారా కానీ, చర్యల ద్వారా కానీ చెప్తారనమాట. ఈ విధంగా ఉండగా భక్తులు శిష్యులు అందరూ ఉన్నారు. ఆవిడ్ని పిలిచి తన శిష్యుడితోటి కుంకుమ భరణిచ్చి ఆ కుంకుమ నుదుటి మీద పెట్టుకోమన్నారన్నమాట. అయితే ఆవిడ చాలా సంకోచించింది. ఎందుకంటే అంతకుముందే మిలిటరీ అధికారులు యుద్ధంలో, పాకిస్తాన్పై జరిగే యుద్ధంలో తన భర్త మరణించాడని కబురు అందించారన్నమాట. ఇండియా పాకిస్తాన్ యుద్ధంలో మీ ఆయన, ఈ విధంగా మిలిటరీ జవాన్గా ఉన్న మీ ఆయన చనిపోయారు అని అప్పట్లో టెలిగ్రాములు లేదంటే మార్ఫోన్లు ఇవన్నీ ఉండే కదా, ఆ విధంగా సమాచారం అందించారు. అందుకని స్వామివారు చెప్తున్నారు పరమాచార్య గారు బొట్టు పెట్టుకోమని. కానీ ఎలా? తన భర్త మరణించాడు కదా. హిందూ మతం, హిందూ ధర్మం ప్రకారం భర్త మరణించిన మహిళలు బొట్టు పెట్టుకోకూడదు, పూలు పెట్టుకోకూడదు అనేవి అప్పట్లో బాగా ఉండేవి అన్నమాట. ఆ విధంగా హిందూ ధర్మం ప్రకారం బొట్టు పెట్టుకోకూడదు కదా, భర్త మరణించాడు కదా అని ఆవిడ సంకోచించింది. అంటే ఒక విధమైన డైలమాలో ఉండిపోయిందనమాట. పక్కన భక్తులతోటి నేను పెట్టుకోకూడదండి,
నా భర్త ఈ విధంగా మిలిటరీలో చేస్తున్నారు. ఇండియా పాకిస్తాను యుద్ధంలో ఆయన మరణించాడని మిలిటరీ అధికారులు నాకు సమాచారం అందించారు. నాకింకా శవం కూడా రాలేదు. ఈ లోపులో నాకు మనసు అదోలా ఉండి ఈ సత్సంగానికి రావడం జరిగింది అని ఆ విషయం చెప్పిందట తోటి భక్తులకి. అయితే మీరు ఇంటికి వెళ్ళిపోండి అని చెప్పేసి చెప్తే ఆవిడ ఇంటికి వెళ్ళిపోయారు. కానీ పరమాచార్య గారు చేసిన దాంట్లో చాలా నిగూఢార్థం ఉంది. ఆయన దివ్య దృష్టి ఇక్కడే అర్థమవుతుందన్నమాట. జాగ్రత్తగా వినండి. చివరి వరకు చూడండి. చివరి వరకు చూస్తేనే మీకు అర్థమవుతుంది. అయితే ఇక్కడ పరమాచార్య గారు ఏం చేశారంటే ఆవిడ ఇంటికి వెళ్ళిపోవడం చూసి ఒక భక్తుడి అంటే తన శిష్యుడి ద్వారా మళ్ళీ కుంకుమభరణి పంపడం జరిగిందన్నమాట ఇంటికి. ఈ లోపులో ఆవిడ ఇంటికి వెళ్ళేసరికి పరిస్థితి ఏంటంటే ఇంకెవరో మిలిటరీ నుంచి వచ్చి, అమ్మా మేము తప్పుడు సమాచారం అందజేశాము, ఇండియా పాకిస్తాన్ యుద్ధంలో మీ భర్త మరణించలేదు, బతికే ఉన్నాడు, వేరొకరిని చూసి మీ భర్తగా భావించాము, కానీ అది మీ భర్త కాదు, చనిపోయింది వేరే వాళ్ళు, వేరే జవాను, మీ భర్త మాత్రం బతికే ఉన్నాడు అని ఒక వార్తాహరుడు అంటాంగా ఒక సమాచారం తీసుకొచ్చే వ్యక్తి మిలిటరీ తరఫున సమాచారం తీసుకొచ్చిన వచ్చి ఆ విధంగా చెప్పడం జరిగింది. అప్పుడు కానీ ఆవిడకి స్వామివారు చేసింది ఆ దివ్య దృష్టితో చేసిన మహిమ మహత్యం అర్థం కాలే. ఈ విధంగా తన భర్త నిజంగానే బతికే ఉన్నాడు, చచ్చిపోలేదు, మేమందరం చచ్చిపోయాడు అనుకుంటున్నాము, కానీ బతికే ఉన్నాడు, అందుకనే స్వామివారు సౌభాగ్యం ఉండాలి నుదుటి మీద అని చెప్పేసి తన భర్త చనిపోలేదని తెలిసి బతికే ఉన్నాడని ముందుగానే గ్రహించి ఆ విధంగా కుంకుమభరణితోటి కుంకుమ పెట్టుకో అని చెప్పడం జరిగింది. అయ్యో, నేను చాలా స్వామివారి పట్ల నేను తప్పుగా ఊహించాను, ఆయనకి తెలియదేమో తన భర్త చనిపోయిన విషయం అనుకుని పొరపడ్డాను, ఆయనకి తెలుసు ఈ 3 లోకాల్లో ఏమేం జరుగుతుందో ఆయన ముందుగానే గ్రహించి ఉంటారు, ఆయన నడిచే దేవుడు కదా అని మహాప్రియాన్ కదా అని చెప్పేసి ఆవిడ లెంపలేసుకుని అప్పటికే స్వామివారు మళ్ళీ కుంకుమభరణ తన శిష్యుడితో పంపించారు కదా, అప్పుడు ఆ కుంకుమభరణ తీసుకుని అందులోంచి కుంకుమ తన నుదుటిన పెట్టుకుంది ఆవిడ. ఇది తెలిసి కంచి పట్టణంలోని భక్తులు కానీ మిగిలిన శిష్యులు కానీ అందరూ కూడా ఆశ్చర్యపోయారు అన్నమాట. స్వామివారికి ముందే ఎలా తెలిసింది అంటే తన దివ్య దృష్టితోటి ఆ మిలిటరీ జవాను చచ్చిపోలేదు, బతికే ఉన్నాడు అని గ్రహించి ఈ విధంగా చేయడం జరిగిందనమాట. అప్పటికే తన భర్త చనిపోయాడని బొట్టు తీసేసిన ఆవిడ తన మనసు బాగోలేక ఆ సత్సంగానికి కంచి కామకోటి పీఠంలో జరిగే సత్సంగానికి వచ్చారనమాట. నిజానికి బాధగా ఉంటేనో ఆవేదనగా ఉంటేనో మనకి వెంటనే దేవుడు గుర్తొస్తాడు, దేవాలయం గుర్తొస్తుంది. ఆ విధంగా కాస్తైనా ఊరట పొందుదామని ఆవిడ రావడం, నుదుటిన బొట్టు లేని తన నుదుటిని చూసి బొట్టు పెట్టుకోమనడం, లేదు నేను పెట్టుకోనని చెప్పేసి ఆవిడ ఇంటికి వెళ్ళిపోవడం, తర్వాత స్వామివారు మళ్ళీ బొట్టు పెట్టించేలా అంటే ఆవిడ నుదుటిన బొట్టు ఉండేలా చేయడం జరిగింది. ఇది జగద్గురు చంద్రశేఖర సరస్వతి వారు నడిచే దేవుడు అంటారు కదా, కంచి కామకోటికి 68వ శంకరాచార్య. ఈ విధంగా నడిచే దేవుడు చేసిన అద్భుతాలు చాలా ఉన్నాయి. వీళ్ళని బట్టి మరికొన్ని వీడియోల్లో మనం చర్చించుకుందాం. అలాగే మరొక ఆసక్తికరమైన విషయంతో మళ్ళీ మరొక వీడియోలో కలుస్తాను. మీరు మాత్రం మా కష్టజీవి వ్లాగ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. ముందుగా కొత్తగా వచ్చినటువంటి హైప్ బటన్ నొక్కండి. అలాగే సబ్స్క్రైబ్ అయిన తర్వాత ఆల్ నోటిఫికేషన్స్ పక్కనే గంట గుర్తుకే మీ ఓటు అని చెప్తాను కదా, ఆ గంట గుర్తుకే మీ ఓటు వేసి మా నుంచి వచ్చే అప్డేట్స్ మీరు అందుకోండి. నమస్తే, జై హింద్.